สวัสดีครับ เอฟซีของทาง กับผมมื้อนี้ได้มาติดตามแนวทางของวัดป่าโนนฝาง ก็ได้เป็นแนวทางงวดที่แล้ว มันมาสามตัวล่าง 89 98 โนนฝางเพิ่นก็ให้ออกไป 89 98 งวดนี้เพิ่นสิให้ตัวไหนเป็นแนวทางอีก เดี๋ยวให้เอฟซีพิจารณาเบิ่ง อันนี้พระอาจารย์ก็บ่ทันนี่เนาะ 10 โมงกำลังฉันข้าวเช้าแล้ว เดี๋ยวพาไปติดตาม พอได้เป็นแนวทางนำพระอาจารย์ ให้พี่ให้น้อง ให้เอฟซีได้มีโชคมีหมานนำกันช่วงสงกรานต์ กุฏิเพิ่น โอ้ กูนอนเล่นอยู่ในพุ้น หม่องเย็นๆ ร่มรื่นพุ้น นี่ครับ พวกญาติโยมเพิ่นมาเฮ็ดไป โรงครัวเฮ็ดอิหยังให้เพิ่น เฮ็ดสถานที่ให้ผู้เพิ่นมีจิตศรัทธาเพิ่นบริจาคมา มาเฮ็ดให้เพิ่น อันนั้นก็ห้องน้ำเพิ่นเฮ็ดให้อยู่พี้ เดี๋ยวฝากเอฟซีเนี่ย โอ้ย บ่ฮู้ว่าหลวงตาอยู่วังนี่ นึกว่าตั้งแต่อยู่ในกุฏิ ครับผม มันร้อน ร้อนโพดติ ครับ มันเย็นดี มันโปร่งดี โอ้ อากาศแบบว่าเย็น ครับ ครับ ครับผม โอ้ นมัสการครับผม ออกไปแล้วตัดเลย มันตัดให้ ปลูกไว้แล้ว ออกไปทั้งพรรษา มาคนเดียวบ่ มากับแม่ออกอยู่ครับผม เพิ่นคุยกันกับหมู่นั่นล่ะ อยู่หั่น อ๋อ เป็นจั่งใด๋ งวดว่าหั่นคือยังมาขุดแต่โพดเนี่ย ไปข้างล่างออดๆ นี่แหม ไปสามตัวล่างเนาะ โอ้ย เสียดายเด้ เนี่ย สิเป็นจั่งใด๋อีกบาดนี้ ก็ลองเบิ่ง เออ แล้วก็แปลกคือกันเนาะ เลขอย่างนี้คือยังมา ไปทักขาดออกทางออกเดียวอยู่ สิมาตรงๆ ให้เนี่ยก็ประมาณนี้ นี่งวดที่แล้วเนาะ งวดที่แล้วนะ งวดที่แล้วไป 89 89 75 โอ้ย พี่น้องเอ้ย เอฟซีเอ้ย เบิ่งเนี่ย ขนแตกโพโลด สามตัวล่าง ไปจั่งซั่นจ้อย งวดนี้ เดี๋ยวคงจั่งทว่ากันเลย เป็นแนวทางแบบไหนบัด เออ โอ้ย นั่งอยู่ซี่แล้วนี่เย็นดีเนาะ เย็น บรรยากาศได้ที่ร่มรื่นอยู่ เขาเฮ็ดแล้วมื้อนั้นนี่ เขากำลังมาเฮ็ดให้มื้อวานอยู่ วานก่อน แต่เป็น เขามางวดละครั้ง งวดละคราว มาติดตาม งวดนี้เป็นจั่งใด๋ งวดนี้ว่าไปทางนิมิตหรือไปทางแนวใด นิมิตดีอยู่หรอวะ เจ็ดแปดค่ำไปเข้าไปแล้ว มีนิมิตหมายที่ดีอยู่หรอวะ เอา ว่านี่นอนอยู่ ถ้าเฮ็ดจั่งใดก็เฮ็ดเอา นี่ ขอให้ลูกหลานไปเป็นแนวทาง นี่มันเป็น นี่มันให้ตาก็บ่ดี เบิ่งดีๆ เด้อ เอฟซีเอ้ย เบิ่งนำความเว้าความฝันเพิ่น เพิ่นให้เป็นจั่งใดแน่ ให้แปลเอาซอยกัน ว่ามานอนอยู่เดี๋ยวก็ลุกต้องลุกต่างอยู่ นอนอยู่ก็บังแหน่ เดินลุกมาบอกเลข 664 ก็ไป 670 คือต่างกับเลขข่อย เลขข่อย เป็นผีวัดหนึ่ง เออ ผีมาบอกตัวหนึ่ง แต่ว่าเลขมันเฮ็ดไว้อีกแบบหนึ่ง เลขข่อยมีเป็นแบบหนึ่ง ผีมันให้แบบหนึ่ง มา เพิ่นก็สิบ่อยากต่างอยากแปลง สิเพิ่นสิมาตั๋วมาหลอนเนาะ 491 นะ 491 เออ ต่องวดได้ 491 ต่องวดเลยบ่ครับนี่ อาจารย์ 491 นี่ต่องวดแม่นบ่ โอ้ เดี๋ยวๆ ให้มาเนี่ย 491 ครูบามันมา เดี๋ยวลงไปนอนอยู่กับผมเนี่ย มันมาอยู่เด็กน้อย ต่องวดไปนั่งอยู่กองข้าว 49 อยู่นี่คนหนึ่ง แม่มัน 64 67 ตัดออกแบบนี้เลยเนาะ ตัดออกแบบนี้เลยเหรอครับ 67 64 64 664 งามเลยเนาะ เออ 670 มันให้ เป็นผี 670 กับ 664 มันมาฮ้องบอกเลยบ่ครับว่า อ๋อ มันลุกนั่งขึ้นมา ก็นั่งอยู่นี่ เออ มาไปกินไว้ มาบอก เออ ส่องเบิ่งครูบานอนอยู่ เออ นอนหน้าต่าง ส่องเบิ่งครูบากับแม่นอนอยู่กัน เออ ก็มาอีหลีบัดนี้ มาสององค์นั่นแหละก็มาอีหลี มาอีหลีก็เลยบ่ตีใส่เลข ถ้าตีใส่เลขมันก็สิเป็นเลข 65 กับ 59 แต่ว่าอันนี้คนขึ้นมา เออ ก็เลยตีเป็นเลขบ่ได้ ถ้าตีเป็นเลขมันก็ ครับ ผีมันก็เลยลุกขึ้นมาบอกเลขว่า 664 กับ 670 เออ แล้วมันคือมาบอกฮอดสองคู่มัน พร้อมกัน ธรรมดามันหมุนสี่ครั้งอยู่เด้เลขมัน เออ แม่นอยู่ แค่หมุนสี่ครั้งว่า แต่นี่มัน มันสิให้เลขท้ายนำบ่ติ เออ หมุนสี่ครั้งเลข จั่งใด ระวังเลขท้ายสามตัวกับเลขหน้าสามตัวนี่เด้อ เอฟซีเอ้ย ถ้าสิมาบอกแบบนี้เนาะ แม่นบ่ ไอ้เลขที่มาของ 491 นี่เป็นจั่งใดนะครับพระอาจารย์ ฝันตั้งแต่ทีแรกเลยแม่นบ่ มันไม่ได้พูดว่าไปนั่งอยู่กองข้าว โอ้ เห็นเดี๋ยวไปก็เห็นแม่มันอยู่ เออ ได้ตีเลขไป 491 เดี๋ยว 41 941 นะ อันตีมันนี่มาออกข้างหลังนี่เลขว่า ทำที่บ้านก็ให้ไป บ่ไปเลขอัน 407 บ่ ออก 47 นำหลัง ครับ มันมักออก มักออกย้อนเนาะ นี่ ไปตีใส่เลขก็เลข 59 ครับ กับเลข 56 ที่เห็นครูบาบอกว่าเพิ่นมา เพิ่นหังมาเนาะ มันก็เลยตีใส่เป็นเลขบ่ได้บาดนี้ มันสิออก ตีไปได้ เอาแต่เลขผีมาทันออก เห็นมาพร้อมกันเนี่ย ครับ มีพร้อมกัน ผีมันนั่งขึ้นมาให้เลข สิเป็นเจ้าที่บ่วะ สิเป็นเจ้าที่หรือสัมภเวสีเนาะ อยู่นี่เนาะ คิดว่าเป็นเจ้าที่เนาะ ถ้าบ่แม่นเจ้าที่บ่มาหลอน เนาะ เลยกายเรียกไป มันยิงมันก็มาอยู่ในมื้อนั้น มันก็เอากินมาถวายฮ้อนอยู่ที่หาไม้ มันฮ้อนอยู่นั่นนะ เออ นั่งเล่นโทรศัพท์อยู่ โทรศัพท์ของเที่ยงนั่น ไอ้เรียกน้องไปก็ 04 กับ 05 ระวังมัน 0 กับ 1 นี่เด้อ มันแค้นกันเนี่ยเนาะ น้องบัตรฉันเท่ามาเอาเนี่ย เออ เออ อย่าไปซื้อแต่ที่ 0 หลาย อย่าไปซื้อแต่ 05 04 หลายเนาะ ครับ ไปซื้อ 1 กับ 0 นี่ระวัง มันเป็นตัวเดียวกัน มันสิมากินหัวของเจ้า มันพอบอก โทรมาให้ไปอยู่ 04 จังว่ามาเมื่อนั้นน่ะ ที่ผมโทรไปมาเมื่อนั้นเนาะ เออ นั่นแหละ ว่า 04 เออ ผมก็จำได้อยู่ ผมว่า เอ๊ะ ว่า ผมว่ามันสิเข้ามาเลยว่า โอ้ย มันก็แค่ 0 ไปถือ 04 05 หลาย เลข 1 กับ 0 มันแทนกัน บอกว่ามันน่ะ มันออก มันก็มาออกเลขผู้หญิงเอากินมาถวายล่ะ เลขที่เลย เนาะ ตายเลย โอ้ย กินมาถวาย ผมก็คิดบ่พอเลยเด้นั่นน่ะ ผมโทรมาถามแล้ว ผมก็คิดลืมไปเลยเด้ บ่ ลืมไปเลย ตั้งแต่ว่า โอ้ ไปนั่งพิจารณาอยู่ แต่ว่าหากผมก็ลืมไป เอ๊ะ วันเลขจังผมจะมาซื้อ ครั้งแรกผมตัดสินใจว่าผมสิเข้ามาว่า เข้าไปก็เป็นจังได๋ว่า บอกไปโยมนะ โยมเพิ่นมากันมาข้าว เจ็ดแปดคนเคยมา บอกไปซื้อแต่ 04 05 หลาย 0 กับ 1 มันแทนกัน ครับ บอกเท่านั้นน่ะ เออ มันก็สิออก 14 เลขออกมาทั้ง 5 กับ 4 มาทั้ง 1 มาทั้ง 0 นำกันมาทั้งนั่นแหละ มันก็มาเปลี่ยนเลข 0 เป็นเลข 1 มันก็ออกสามตัวน่ะ ครับ มันก็บ่น่าได้ล่ะเนาะ โอ้ย พลาดแต้ม พลาดแต้มเดียวเอง แต่เบิ่งงวดนี้มันสิมาจากไหนอีกนี่ เลขฝันนี่มีสองงวด มันจะเลขน้อย ไปน้องนั่งอยู่กองเขาเป็นไปได้ก็บอก เดี๋ยวไปมันสิแพ้มัน เข้าก็เก่าอยู่แล้ว กระสอบอันนี้ ที่เป็นที่เก่าคือที่หอยก็เป็นเจ็ดเก้าคือ เดี๋ยวไปแพ้มันก็เหมือนกองเขาก็พอ 91 มากกว่านี้ดอกเนาะ กำลังวันที่ 7 ได้หมดมือ ที่ 7 มี 1 หมดกำลังวันที่ 7 วันนี้มีกำลังวันที่ 9 โด เออ วันพฤหัส กำลังวันที่ 9 วันนี้ก็เป็นวันหา คิดแล้วเลขก็บ่หนีไปไกลเด้เนาะ เปลี่ยนไปหลักเดียว ตัวนี้มาเสียบกับ หายไป หายไปแต่เลข 5 เลข 9 ขึ้นมาแทนเลข 1 ก็จะออกตัวเก่าคือเก่า ก็ซ้ำออกตัวเก่า เปลี่ยนขึ้นมาหลักเดียว ครับ เมื่อก่อนก็เปลี่ยนหลักเดียวเนาะ เออ เปลี่ยนมาเป็นหลักเดียว เออ เปลี่ยนเทื่อละหลัก เทื่อละหลัก เอา ปาฏิหาริย์แท้ แม่นแนวไหนเนาะ มันลื่นขึ้นข้างเนี่ย ปาฏิหาริย์มา เข้ามาตรงๆ นี่แม่ สามตัวบนนี่แม่ วันที่ 16 นี่ เจ้าที่นี่บ่อยากฟังลำบ่ เจ้าที่นี่สงกรานต์นี่เขาจังให้บ่แม่นแท้ แม่นๆ เลยนะ เข้าความฝันนิมิตให้ดีๆ เลยนะ งวดที่แล้วก็มา ก็มาแปลกๆ ไว้ บ่น่าสิมา ตัดขาดไปหน่อยเดียวหนึ่งเนาะ เสียศูนย์ไปหน่อยเดียวหนึ่ง งวดนี้ก็ถ้าเบิ่งเอาว่างวดนี้ บ่น่าสิมา 89 งวดที่แล้วนี่แหม แต่ว่างวดที่แล้วนี่ 89 98 นี่ เข้าบักอย่างหลายเจ้าเด้ ตั้งแต่หั้นมันไปเลขสามตัวเบิด มันบ่มาเลขอันนี้ให้ ถ้าว่ามาเลขท้ายสองตัว หรือว่าสองตัวบนสองตัวล่างเนี่ย เรียบร้อยเลย มันนำไปเลขท้ายนะ ครับ มันไปหมุนสี่ครั้ง ถือว่ามีงวดที่แล้วแล้ว ทุกสำนักอยู่ในของผมนี่ มันไปเลขหมุนสี่ครั้งเบิดเลย บ่มีผิด บ่มีเข้า สองตัวบนสองตัวล่าง แต่ว่าตั้งแต่งวดก่อนนี่ก็เข้ามาตรงๆ ทุกงวดทุกงวด แล้วมีงวดที่แล้วเท่านั้นไปอย่างนั้น ผมก็ว่า ป๊าด โตพร้อมใจกันไปเบิดทุกคลิปทุกอันนี้ แต่ว่าแต่ดอก เพียงพร้อมกันไปเนาะ ฮอดสี่ตัวเบิดทุก หมุนสี่ครั้งเบิดทุกเจ้าแต่เนาะ เนาะ ว่าแต่ดอก ออกมาแหม ผมก็งงแปดด้านเอาเลย คิดว่า เป็นจั่งนิมิตนี่ว่าอาจารย์ว่าอยู่บ่ ก็อยู่สามตัวเลยล่ะ ที่ให้ไปฮอดมื้อนั้น ถ้ามันมากลับคืน ถ้ามันมาเนี่ย ครับ เออ เลขถ้ามันอยู่ตัวเก่ามันก็มา ถ้ามันมาเนี่ย มาคู่นี้เลยเหรอว่าซั่นเถาะ บ่ ถ้ามันออกตัวเก่า ที่ให้ไปฮอดมื้อนั้น มันก็ออกมา 759 อยู่แล้ว แม่นบ่ แม่น ถ้ามันมาตัวเก่าติ แม่น โอ้ย มันมาตัวเก่าติ มันตัวเก่าที่ให้ไปฮอดมื้อนั้นก็มา 759 759 เนาะ 759 นี่ ถ้ามันมาตัวเก่าเนาะแม่นบ่ เออ ที่ให้ไป มันมาย้อนสอนนี่ ถ้าย้อนก็ย้อน 759 เลยทันทีแม่นบ่ ถ้าบ่ย้อนก็มาตัวฝันต่องวด เก่าอยู่ ก็เป็นที่บอกกันนะ 64 664 เนี่ยมันก็มีสิทธิ์อยู่แล้วกับ 49 นี่ตัวเดียวกันอยู่แล้วนี่ 64 69 นี่ตัวเดียวกันอยู่แล้ว มันตัวเดียวกัน ยังมากลับ เนี่ย เพียงแค่ว่ามันกลับหัวกลับหางเท่านั้นน่ะตัวนี้ ก็มากันไว้ 67 อยู่ 70 นำเนาะ แม่นบ่ 670 ต้องกัน 70 นำนี่ 70 เออ แต่ว่าตัวย้อนมากอะ ตัวย้อน ตัวกัน ตัวย้อนก็คือ 759 เนาะ ค่ามันย้อนหลัง แม่นบ่ พระอาจารย์ แม่นบ่ 759 เด้ 759 มันเคยย้อนเนาะ แม่นบ่ กับ 89 เนี่ย ครับ กับ 89 ครับ 759 กับ 89 วันนี้มันก็เลขผีมัน 664 670 มา แต่ว่าเลขข่อยมันก็นี่ล่ะ 491 ถ้าเปลี่ยนสองตัวก็เป็น 91 ล่ะ 19 ฟันไว้เลยแม่นบ่ ฟันเลยตัวนี้ ฟันเลยเนาะ แม่นบ่ เลขตัวนี้ผมเลย ไอ้ 91 นี่ เนาะ เอฟซีเอ้ย เข้าใจเด้อบาดนี้ พระอาจารย์มั่นใจ 91 เด้ ถ้ามันบ่มา 91 ต้องย้อนเนาะ แม่นบ่พระอาจารย์เนาะ 759 เลย 759 มาเลยแม่นบ่ มา 91 ถ้าบ่มา 91 นี่ต้องมา 759 เต็มๆ แม่นบ่ คือตัวเก่ามันย้อนเนาะแม่นบ่ ครับ ถ้ามันเคยย้อน ออกตัวเก่านะ ครับ มันเคยย้อนเนาะแม่นบ่ ย้อนพวกย้อนอันนี้เฮาเนาะแม่นบ่ จั่งของผมมันก็ย้อนคือกันงวดที่แล้ว แต่ว่างวดนี้ถ้าเบิ่งมันสิย้อนบ่ของผมก็ดี เออ ของพระอาจารย์ก็ถ้าย้อนก็ย้อนเป็น มีสิทธิ์ มีสิทธิ์นะ 59 เนี่ย 59 เนี่ย มีสิทธิ์นะ มีสิทธิ์ย้อน มีสิทธิ์บ่ย้อน ถ้าบ่ย้อน 579 นี่ก็เรียบร้อยเลย 91 เนาะ ฟันได้เลยนี่ 491 ได้เลย มั่นใจบนหรือล่างนี่พระอาจารย์ มั่นใจนี่ สองงวดมันก็เป็นฝันเป็นแค่เดียวนั่นล่ะ มันก็เป็นได้ มันเป็นตีก็ตีบนเลขสามตัวนั่นล่ะ เออ มั่นใจทั้งบนเลยว่าซั่นเถาะ มั่นใจหลังบน วิ่งได้ เล่นได้ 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 อ่ะ บาดนี้เอฟซีเอ้ย บาดนี้ เอา เดี๋ยวสิให้เบิ่งบาดนี้ นี่ เดี๋ยวเบิ่ง แล้วล่ะ ที่โสกันมานี่ ที่ทบทวนกันมานี่ นี่ เอา นี่ล่ะเอฟซีเอ้ย เบิ่งเอา เลข 59 ไอ้ 759 นั่นเป็นเลขย้อนงวดที่แล้วเด้อครับ เลขใหม่งวดนี้มีหยังก่อ ไอ้ 491 เนาะ 491 664 กับ 670 ผีมาบอกเมื่อคืนเที่ยหลัง นี่ล่ะฝัน ย้ำสองรอบ พระอาจารย์เพิ่นก็มั่นใจ 91 ถ้าบ่มา 91 นี่ย้อนทันที ย้อนเคยโตให้ไปงวดที่แล้วเนาะพระอาจารย์เนาะ ครับ เอา มานี่ ท้ายสุดนี่ก็ขอให้เอฟซีจงมีโชคมีหมานนำกันทุกผู้ทุกคนเด้อ จังใดก็เดินทางกลับบ้านสงกรานต์ก็ให้มีความปลอดภัยทุกผู้ทุกคน ความเจ็บจะได้ ความไข้จะมี ผมขอลาเด้อครับพี่น้อง สวัสดีครับ